నమస్తే, హాయ్ ఫ్రెండ్స్. నేను మీ మనోజ్ రెడ్డి. ఈరోజు టాపిక్ ఏంటంటే దాదాపు ఈరోజు 4వ క్లాస్ అనుకుంటా మనం తీసుకోబోయేది. ఈరోజు టాపిక్ ఏంటంటే పాడి పశువులను అంటే ఆవులనైనా గేదెలనైనా ఎలా ఎంపిక చేసుకోవాలి అన్న దాని మీద ఈరోజు మన టాపిక్ ఉంటుంది. ఈ అందరికీ ముఖ్యంగా ఆయన ఇంపార్టెంట్ విషయం ఏంటంటే ఆవులను గేదెలను ఎంపిక చేసుకున్నాడు అనేది చాలా ఇంపార్టెంట్. ఇది డైరీకి ఒక పునాది రాళ్ళ లాంటిది అన్నట్టు. డైరీకి పునాది ఎట్లా, ఏదైనా ఇల్లు కట్టాలంటే పునాది ఎట్లుంటుందో ఈ డైరీకి, మన డైరీ ఇండస్ట్రీకి అంటే పాడి పరిశ్రమకు ఇది ఒక పునాది లాగా అన్నట్టు. ఎందుకంటే ఎవరైనా కూడా ఎక్కడైనా కూడా ఫెయిల్ అయ్యేది ఏంటంటే ఈ ఈ విషయంలోనే ఫెయిల్ అవుతుండ్రు. ఎక్కడ అంటే పశువులను కొనుగోలు చేసుకున్నట్ల వాటిని ఎట్లా ఎంపిక చేసుకోవాలో తెలియక ఇక బ్రోకర్స్ని నమ్ముకొని వాళ్ళ ప్రతి ఒక్క పశువు మీద 10,000 20,000 ఎక్కువ ప్రాఫిట్, అంటే ఇంత సుమారు ఇన్ని పాలిచ్చే గేదెకు ఇంత ఉంటుంది అని మనకు ఒక అవగాహన, ఇంత పాలిచ్చే ఆవుకు ఇంత ఉంటుందని తెలియడం ఒక పాయింట్. ఇట్లాంటిది ఏంటంటే ఇప్పుడు మీకు ఇవన్నీ వివరిస్తా. ఫస్ట్ మనం ఆవును ఎలా ఎంపిక చేసుకోవాలి అంటే మన దగ్గర అంటే మన ప్రాంతంలో ఎలాంటి ఆవులు సెట్ అవుతాయో ఫస్ట్ చూసుకోవాలి. అంటే సంకర్ జాతి ఆవులు అంటే క్రాస్ బ్రీడ్ హెచ్ఎఫ్ కౌస్, అంటే క్రాస్ బ్రీడ్ ఆవులు అంటే దేశీ సంతతితోటి క్రాస్ అయినటువంటి ఆవులను మనం ఇక్కడ ఎంపిక చేసుకోవాలి. అదే మన ప్రాంతానికి అంటే ఎండ ఎక్కువ ఉంటుంది కాబట్టి దాన్ని బ్లడ్ లైన్ అంటారండి. అంటే 50% బ్లడ్ లైనా 60% బ్లడ్ లైన్ అనేది చూసుకోవాలి. మనకు కామన్గా కొత్త వారైతే 60% బ్లడ్ లైన్ ఉండేటట్టు చూసుకోవాలి. అదే కొద్దిగా ఎక్స్పీరియన్స్ వచ్చిన వారైతే 85% బ్లడ్ లైన్ ఉండేటట్టు అయినా కూడా 80% అయినా కూడా చూసుకుంటే బాగుంటుంది. ముఖ్యంగా ఇది ఫస్ట్ వాటి వయసు ఎట్లుంది, పశువుల వయసు ఎట్లా చేస్తారంటే మనం పశువులను కొనడానికి పోయినప్పుడు 8 పనులు అంటే ఫస్ట్ 2 సంవత్సరాల నుంచి 3 సంవత్సరాల వాళ్ళకు వచ్చేది ఏంటంటే శాశ్వత పనులు వస్తాయండి. 2 పనులు వస్తాయండి. దాని తర్వాత మూడో సంవత్సరం మూడో సంవత్సరం దాటిన తర్వాత 4, 5 వాటికి ఏంటంటే 2 జతల శాశ్వత పనులు వస్తాయి, అంటే 4 వస్తాయండి. ఇంకో ఏజ్ పెరుగుతాన కొద్దీ 4, 5 ఇయర్స్ లోపటైతే 6 పనులు ఉంటాయండి. 6 పనులు అంటే దాదాపు 3 జతలు అంటే 6 పనులు ఉంటాయి. ఇంకా దానికి పై వాటికి అంటే 5 సంవత్సరాల పై వాటికి ఉండేది ఉంటే పూర్తిగా 4 జతల పనులు వస్తాయి. 4 జతల అంటే దాదాపు ఏంటంటే కింద 8 పనులు, పైన 8 పనులు వస్తుంది. మనం వయసును ఎట్లా అంటే రెండో ఈతకు చెందిందా, ఫస్ట్ ఈతకు చెందిందా కూడా చూసుకోవాలి. మరి మెయిన్గా ఏంటంటే రెండో ఈతకు చెందిన వాటిని 2 లేదా 3వ ఈత అంతకు మించిపోవద్దండి. ఎందుకంటే ఫస్ట్ ఈత తీసుకుంటేనేమో కొంచెం ఈనేటప్పుడు కొన్ని ప్రాబ్లమ్స్ వస్తాయి. మొదటి ఈతతోటి ఎందుకైనా కొంచెం రిస్క్ ఉంటుంది. కొత్త వాళ్ళు ఈ ప్రయోగం చేయకూడదు. రెండో ఈత అయ్యేసాక ఆల్రెడీ ఒక ఎక్స్పీరియన్స్ ఉంటుంది కాబట్టి రెండో ఈత పశువులు తీసుకునేటప్పుడు మనకేం ప్రాబ్లం ఉండదు. మూడో ఈతకు వచ్చే 2-3 ఈతలు అయితే మనకు ప్రాబ్లమే ఉండదు. తర్వాత ఎక్కువ ఈతల పశువుని తీసుకున్నప్పుడు ఏమవుతుందంటే క్రమంగా పాలు తగ్గుకుంటూ పోతుంటాయి కాబట్టి, అంటే వయసు మీద పడుతుంటుంది కాబట్టి అట్లాంటివి తీసుకోకుండా రెండో ఈత, మూడో ఈత పశువులను ఎంపిక చేసుకోవాలి. ప్లస్ పశువులని ఎట్లా ఎంపిక చేసుకోవాలి, వాటిని ఎట్లా గుర్తించాలి అంటే పశువులను ఎప్పుడైనా వాటిని చూసేటప్పుడు ఏంటంటే ఛాతి వెడల్పుగా ఉండేటట్టు చూసుకోవాలండి. అది ఒక లక్షణం. నెక్స్ట్ ఇంకోటి ఏంటంటే దాని మెడ భాగం సన్నగా ఉండేటట్టు చూసుకోవాలి. అవి మంచి జాతి కొన్ని టిప్స్ అవన్నీ. ఇంకోటి ఏంటంటే అడర్ స్ట్రక్చర్, పొడుగు స్ట్రక్చర్ ఎలా ఉంది అంటే 2 కాళ్ళ మధ్యలో ఇట్లా పొదుగు కరెక్ట్ షేప్లో ఉండేటట్టు చూసుకోవాలి. మంచి అన్ని టిట్స్ అన్నీ ఎట్లున్నాయి, ముందు టిట్స్ ఎట్లున్నాయి, బ్యాక్ సైడ్ టిట్స్ ఎట్లున్నాయి అన్నీ చెక్ చేసుకొని పాలు పిండుకొని మరీ చూసుకోవాలి. అంటే అసలు ఎట్లా అంటే అన్ని దారాలు మంచిగా ఉన్నాయా లేవా, పాల దారాలు అన్నీ కరెక్ట్ ఉన్నాయా లేవా అన్నది చాలా ఇంపార్టెంట్. అది కూడా చెక్ చేసుకోవాలి. ప్లస్ ఇంకో మెయిన్గా చెప్పాల్సింది ఏంటంటే ఇట్లా సంతలలో తీసుకునేటప్పుడు ఏమవుతుందంటే కొంచెం మోసపోయే అవకాశం ఎక్కువ ఉంటుంది. కాబట్టి ఏంటంటే మనకు సాధ్యమైనంత వరకు తెలిసిన వారి దగ్గర పశువులను తీసుకొని వాటిని గ్యారంటీ అంటే దాని తల్లి తండ్రి అంటే ఎట్లాంటి జాతి లక్షణాలు ఉన్నాయి,
అంటే దాని తల్లి ఎన్ని పాలు ఇచ్చింది, ఇవన్నీ తెలుసుకొని తీసుకుంటే మనకు చాలా మంచిది. అంటే దాన్ని ఏమంటారంటే దాని పేరెంట్స్, అంటే ఇప్పుడు మనం ఒక పశువుని పెంచుకుంటే దాని తల్లి 10-20 లీటర్లు ఇచ్చిందంటే దాని దూడ కూడా 20 లీటర్లు ఇచ్చే ఆస్కారం ఉంటుంది. అంటే అట్లాంటి సంతతికి చెందిందా లేదా, అంటే పాల ధార ఉందా లేదా అన్నది చెక్ చేసుకోవాలి. అడర్ స్ట్రక్చర్ అన్నది కూడా మనం చూసుకున్నాం. ఇంకోటి ఏంటంటే యాక్టివ్ ఉన్నదా లేదా చెక్ చేసుకోవాలండి. అది మంచిగా డల్గా ఉన్నదా, యాక్టివ్ పశువులను ఎంపిక చేసుకోవాలి. అది మీకు తెలిసిపోతుంది. దాని ఫేస్లో కూడా డల్నెస్, లేకుంటే అది దాన్ని నిల్చోబెట్టి అటు ఇటు తిప్పినప్పుడు ఎట్లా ఉంది, అది యాక్టివ్ ఉందా, అన్ని కాళ్ళు మంచిగా ఉన్నాయి, అంటే ఏమైనా హెల్త్ ఇష్యూస్ ఉన్నాయా లేవా, అవి కూడా చెక్ చేసుకొని అంత యాక్టివ్ ఉన్న పశువులను ఎంపిక చేసుకోవాలి. ఇంకా ఇంకా అట్లాంటి ఇంకా ఏమైనా డిసీజెస్ ఉన్నాయా అంటే స్కిన్ డిసీజెస్ కానీ, బ్రూసోలిసెస్ కానీ, ఫుట్ అండ్ మౌత్ అని కానీ, ఇవన్నీ ఏంటంటే ఒక వైద్యునికి కొంచెం మనకు కూడా ఒక అనుభవస్తుమైన డైరీ ఫార్మర్ని తీసుకెళ్ళినప్పుడు, పాడి గురించి పశువుల గురించి అవగాహన ఉన్న వాళ్ళని తీసుకెళ్ళినప్పుడు మీకు కరెక్ట్ వాటికి ఏమైనా డిసీజెస్ ఉన్నాయా లేవా అని చూసుకొని ఇవి తీసుకుంటే చాలా మంచిది. అట్లా ఎంపిక చేసుకునే పద్ధతులు అలా ఉంటాయండి. ఇంకోటి ఏంటంటే మేజర్గా ఈ ఆవులల్లో అయ్యేది ఉంటే 16 లీటర్ల నుంచి 20 లీటర్ల ఇచ్చే ఆవులను తీసుకుంటే మన వాతావరణానికి అనుభవం ఉంటుంది. అదే గేదెలలో ఏది ఉంటే 12 లీటర్ల 10 లీటర్ల నుంచి 14 లీటర్ల ఇచ్చే గేదెలను తీసుకుంటే మన వాతావరణానికి అనుగుణంగా ఉంటుంది. అదే 30 లీటర్ల గేదెను మన దగ్గర తెద్దామా అంటే దానికి తగ్గట్టు వాతావరణము, దానికి తగ్గట్టు క్లైమేటు ఇవన్నీ సహకరించకుంటే మన దగ్గర ఆ గేదె ఇబ్బంది పడుతుంది. ఆ గేదెకి ఏమైనా అయితే మనం కూడా ఇబ్బంది పడాల్సిన పరిస్థితి వస్తుంది. కాబట్టి 16 నుంచి 22 లీటర్ల ఉన్న పాలిచ్చే ఆవులైతే మన తెలంగాణలో, ఆంధ్రలో కానీ బాగుంటుంది. ఈ చెప్పిన విధానంగా మనం పశువులను ఎంపిక చేసుకోవాలండి. ఈ ఎంపిక చేసుకొని సెలెక్షన్ ఆఫ్ యానిమల్స్, దట్ ఈస్ వెరీ ఇంపార్టెంట్. డైరీలో సెలెక్షన్ ఆఫ్ యానిమల్స్ అనేది చాలా ఇంపార్టెంట్. ఫస్ట్ మనం హెల్తీగా ఉన్న యానిమల్ని చూసుకోవాలి. తర్వాత దాని వయసు చూసుకోవాలి. తర్వాత చూసుకోవాల్సింది దానికి ఏ రోగాలు గీగాలు ఏం లేవా అనేది ఒకసారి క్లారిఫై చేసుకోవాలి. ఇంకోటి ఏంది, దాని తల్లి దాని ఇదివరకు దాని పేరెంట్స్ ఎట్లా పాలిచ్చినాయి, అంటే తల్లి అంటే దాన్ని ఏమంటారు హెరిడిటరీ అంటారు. అంటే దాని తండ్రి ఎవరు అంటే దాని దేంతో క్రాస్ అయింది, అది ఎన్ని పాలిచ్చే పశువుకు పుట్టింది, ఇది ఎన్ని పాలు ఇవ్వగలుగుతుంది, ఒక అంచనాకు మనం వస్తాం అన్నట్టు. అంటే లేదంటే ఇంతకుముందు పోయిన ఇత్తలు ఎన్ని పాలు ఇచ్చింది, అంటే ఒక హిస్టరీ అన్నది ఉండాలి, యానిమల్ హిస్టరీ అన్నది ఉండాలి. అంటే ఒక రైతు దగ్గర కొన్నప్పుడు ఇవన్నీ తెలుసుకుంటే చాలా మంచిది. అట్లనే మెయిన్గా గేదెలైనా ఏదంటే ఇదే చాలా ముఖ్యం కాబట్టి ఇక్కడ మోసపోకుండా చూసుకోవాలి. బ్రోకర్ల దగ్గర కానీ ఎవరి దగ్గర కూడా మోసపోకుండా చూడాలి. ఇక్కడ గేదెలు కొనే దగ్గరలో ఏంటంటే ఒక డాక్టర్ల కమిషన్ మాట్లాడుకొని ముందే పోయి డాక్టర్కి ఏంది పశువుకు ఒక 2,000 3,000 కమిషన్, 1,000 రూపాయలు కమిషన్ ఉంటే పర్లేదు, ఓకే, ఆయన వచ్చిండు సర్వీస్ చేసిండు అంటే ఓకే. కొందరు ఏంటంటే విపరీతంగా డబ్బులు ఆశపడి ఏదో రైతుకు రైతును ఏదో ఒక ఆవునో బర్రెనో అంటగట్టాలని చెప్పి డాక్టర్లు బ్రోకర్లు ఇద్దరు సిండికేట్ అయ్యి ఒక్కొక్క అక్కర్రాని ఆవు దగ్గర కూడా 5,000 10,000 మార్జిన్ పెట్టుకొని కనుక డాక్టర్ మీకు చేసినట్టయితే అక్కడ మీరు కొలాప్స్ అయిపోతారు. అంటే ఇవన్నీ కూడా అంటే ఒక నమ్మకమైన డాక్టర్ను, ఒక ఎక్స్పీరియన్సు అనుభవదారుడైన డైరీ ఫార్మర్ను మీరు ఈ ముగ్గురు కాంబినేషన్లో సెలెక్షన్ ఆఫ్ యానిమల్స్కి వెళ్ళి మీకు దగ్గర వారు మీకు బంధువులు ఎవరైనా ఉంటే ఇంకా చాలా బాగుంటుంది. ఎక్కడ మోసపోకండి, ఆ పశువులను కొనే దగ్గర ఎక్కడ మోసపోకండి. మెయిన్గా సంతలల్లో కొనుక్కోపోయే దగ్గర చాలా మోసాలు జరుగుతుంటాయి. ఎందుకంటే దానికి కొమ్ములకు కలర్ వేస్తూ అంటారు, లేకుంటే స్కిన్ డిసీజెస్ ఏం అవ్వకుండా ఆయిల్ రాస్తారు, ఇంకా ఎన్నో ప్రాక్టీసెస్ చేస్తూ అంటారండి సంతలల్లో. ఒక 2 రోజులు పాలు పిండకుండా తీసుకొస్తారు పొద్దుకి ఇట్లా లావుగా అవ్వపడడానికి. ఇట్లాంటి ప్రాక్టీసెస్ ఎన్నో సంతలలో చేస్తూ ఉంటారు. కాబట్టి మీరు వీలైనంత వరకు ఎవరైనా తెలిసిన వారి దగ్గరైనా కానీ, ఒక డైరీ ఫార్మ్స్ దగ్గరైనా, ఎక్కడైనా రైతు దగ్గరైనా కొనడానికే ప్రయత్నం చేయండి. నమస్కారం. ఈరోజు క్లాస్ వల్ల కొంచెం ఇంపార్టెంట్
సెలెక్షన్ ఆఫ్ యానిమల్స్ని ఎట్లా చేయాలని తెలుసుకున్నాం. మళ్ళీ రేపటి క్లాస్లో మళ్ళీ ఇంకొక టాపిక్ తోటి మీ ముందుకు వస్తా. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ భారతీ డైరీ ఫార్మ్.